喺神秘嘅黑暗森林裏面，小女巫小梅用佢嘅新魔法棒幫助咗好多動物。一日朝早，小梅聽到小朋友們喺外面吵鬧，急忙跑出家門，發現小動物們聚埋一齊，神情恐慌。小梅走近一睇，原來係一隻小鳥掉進咗河裏面，無法游上岸。小動物們都好擔心，因為河水湍急，小鳥嘅叫聲亦都越嚟越微弱。小梅心想，我一定要幫助小鳥。佢迅速揮動魔法棒，念出咒語，水流靜止，助我一臂之力。瞬間，河水嘅流速減緩，小鳥得以喺水面上浮起。小梅趕緊跑到河邊，輕輕咁將小鳥拉上岸。小鳥感激咁秋秋叫住，感謝小梅嘅幫助。跟住，小梅發現小兔子亦都嚟到河邊，佢嘅耳仔上沾滿咗泥巴，似乎走錯咗路。小梅決定幫助小兔子，佢揮舞魔法棒，施展咗一個清潔嘅咒語。小兔子嘅耳朵啦，瞬間恢復咗乾淨。佢開心咁喺小梅身邊跳嚟跳去，感謝佢嘅幫忙。不遠處，小松鼠正喺焦急咁尋找食物。小梅知道佢需要幫助，於是又揮動魔法棒，施展尋找食物嘅咒語。瞬間，樹下出現咗好多堅果同果實。小松鼠驚喜咁叫咗起嚟，太好啦，多謝你，小梅。小梅微笑住睇住小動物們因為佢嘅幫助而感到快樂。佢明白自己嘅魔法唔單止係為咗施展特技，更係為咗讓森林裏面嘅朋友們生活得更好。呢一日，小梅用佢嘅魔法棒幫助咗好多小動物。森林裏邊充滿咗歡笑嘅聲音。小梅返到屋企，心中充滿咗滿足感，因為佢知道友誼同愛係最強大嘅魔法。